วัสดีครับ สวัสดีพี่น้อง บรรยากาศช่วงเช้าๆ ครับผม สวัสดีพี่น้องกับบรรยากาศช่วงตอนเช้าๆ ครับ หลังจากเมื่อคืนนี้ฝนตกเมิดคืนครับผมพี่น้อง ไฟดับพร้อมครับผม มื้อนี้บ่าวบอยกะสิมาขออัปเดตไฮ่นานะครับ ต้นข้าวที่พี่น้องเพิ่นดำไว้ แม่ๆ พี่ๆ น้าๆ เอฟซี บางท่านนะครับ เพิ่นอยากเบิ่งว่า ถ่ายให้เบิ่งแหน่ ต้นข้าวเป็นจั่งใด ว่าซั่นครับ งามบ่ เพิ่นว่า นี่ครับผม งาม กำลังกลมครับผมพี่น้อง ข้าวดอครับ แตกกอดีดีครับผมพี่น้อง ดำสองกีบ เบิ่งแหน่ครับ ดำสองกีบเลยครับผมนี่ แตกกอบักหลายเลยครับ ข้าวแถวนี้งามครับผม คุณยายสายเพิ่นว่า ค่ำๆ คุณยายสายเพิ่นว่า ดำถี่ได้ก่าง ดำห่างได้ฮวง ว่าซั่นครับ ผู้เฒ่าเพิ่นเว้า ตอนแรกกะเบิ่งกะดำห่างอีหลีเด้อครับผมพี่น้อง รู้สึกว่าห่างหลายเติบ แต่ว่าพอเพิ่นแตกกอออกมา บ่คิดว่าเฮาดำสองกีบนะครับ ดำสองกีบ สามกีบนะครับ เพิ่นสิแตกกอออกมางาม ได้กอบักงามเลยครับผมพี่น้อง นี่ถ้าใส่ถี่กว่านี้อีกจักหน่อยนะครับ ก็สิยิ่งงามกว่านี้ครับผมพี่น้อง หนาตึ๊บเลยครับ เกี่ยวบ่ไปบ่มาแน่นอนครับผม นี่กำลังท้องมานแล้วครับผมพี่น้อง นี่กำลังมานแล้วครับ กลมแล้วครับผมพี่น้อง สวยปลายแล้วครับ ปลายสุดแล้วครับ ใบ ตรงนั้นเพิ่นก็สิซอดแล้วครับ เริ่มสิซอดแล้วพี่น้อง ใกล้แล้ว ใกล้แล้วครับผม ข้าวเขียวครับ ข้าวเขียวงามครับ ข้าวดำ ครับ บรรยากาศช่วงเช้าๆ ครับ บ่มีแดดครับผมพี่น้อง อันนี้เป็นอีกฝั่งหนึ่งครับ อันนี้ใส่ข้าว ฝั่งทางนี้ข้าวเหนียวหมดครับ ตั้งแต่ข้างล่างมานะครับ ข้างล่าง ขึ้นไปฮอดข้างบนนะครับ ฝั่งข้างบนหน้าทาง ปู๊ สูงๆ ครับผม ทางออกครับ แม่นข้าวเหนียวหมดครับผม สู่ปีฝั่งทางนี้บ่งามครับพี่น้อง เพราะว่าเพิ่นเป็นโนนครับ โนนแล้วก็เป็นโพน โพนแล้วบัดนี้เวลาดินแห้งเพิ่นสิเป็นแบบ เป็นดินเหนียวแห้งนะครับผมพี่น้อง บ่งาม แต่ว่าปีนี้งามครับนี่ ถือว่างามเลยล่ะครับ ส่ำนี่ อันนี้ก็เป็นข้าว ฝั่งทางซ้ายมือนี่เป็นข้าวเจ้าครับ เฮ็ดข้าวเจ้า อันนี้เป็นข้าวหว่านครับผม ตั้งแต่นี้ลงไปฮอดข้างล่างครับ สามไฮ่ เฮ็ดสามไฮ่ครับ ข้าวผายก็งามคือกันครับ กำลังงามพี่น้อง เบิ่งแหน่ บ่ค่อยได้มีฝุ่น บ่ได้ใส่ฝุ่นครับ ปีหน้าจั่งสิใส่ครับผม ปีหน้าจั่งสิเอาฝุ่นมาลง เพราะว่าปีนี้เพิ่งบุกเบิกเฮ็ดครั้งแรกครับ เทื่อแรก ฝั่งทางนี้นะครับ ฝั่งทางนี้ แต่ฝั่งทางนี้ปีนี้ได้เอาขี้งัวขี้ควายลงอยู่ครับนี่ ลงหมดนะครับ แต่ก็สิบ่ได้หลายรถนะครับ ลงไฮ่ละสองรถครับ แต่ฝั่งทางนี้บ่ได้ใส่เลยครับผมพี่น้อง ฝั่งทางนี้บ่ได้ใส่ ต้นข้าวครับ ข้าวหว่านครับผมพี่น้อง นี่ครับ หนาตึ๊บคือกันครับ กำลังซอดคือกันครับ เป็นข้าวเจ้า ข้าวเจ้าดอครับผม ลงไปกะท่วมคอ เพียงคอพอดีครับนี่ น้ำขาดครับพี่น้อง ใส่ท่อสองท่อบ่อยู่ครับผม ขาดถิ่ม ต้นข้าวพี่น้องผม นี่ขาดนี่ครับ สิได้ปรับแต่งอีกหลายครับ หน้าฝั่งโซนทางนี้นะครับผม เพราะว่าน้ำเพิ่นบ่อยู่นะครับ หม่องข้างต้นไม้ที่พี่น้องเหลียวเห็นต้นน้อยๆ นะครับนี่ กะคันไถนาน้อยๆ หนึ่งครับ นี่น้ำเวลาเพิ่นต้นออกจากฝั่งทางนี้นะครับ เพิ่นกะหลวดออกไปหมดเลย น้ำบ่ขังครับ นี่ไฮ่นี่น้ำบ่ขัง ไฮ่ข้างล่างเข้าขึ้นงามๆ ตายหมดครับผม น้ำขาด น้ำเพิ่นถั่งลงมาแล้วมันขาดครับ ตายหมดสิพี่น้อง เดี๋ยวไป เข้าขึ้นงามๆ ครับ บ่เหลือแล้วครับผมพี่น้อง มะนงมะแนงครับผม ได้กินสองไฮ่นี่แหละครับผมพี่น้องครับ ไฮ่นี่ครับ งาม งามอยู่ครับผมไฮ่นี่ เบิ่งไฮ่นี่แฮงงามคักครับผมพี่น้อง เบิ่งนี่ ต้นเข้าครับ ต้นเข้า ต้นเข้า น้ำแบบเลิกเลยครับผมพี่น้อง น้ำขาดเลิกแฮงครับ น้ำมาแต่ข้างบนครับ หนาตึบเลยครับผมพี่น้อง เข้าหว่านปีแรกครับนี่ หว่านปีแรก โอ้ย สำหรับคลิปนี้บ่าวบอยก็บ่มีหยังหลายครับ มาอัปเดตนาเข้าให้แม่ๆ พี่ๆ น้าๆ เอฟซีได้รับชมกัน พอหายคิดฮอดคิดถึงครับผม เดินสามารถกับลูกเฮ็ดเวียกเฮ็ดงาน มีน้ำขังพอดีพอดี ฝนตกมาใส่แบบฟ้าแตกเปรียงปังเปรียงปังครับ เมื่อคืนนี่ ไฟดับช่วง 3-4 ทุ่มนี่ครับผมพี่น้อง ไฟดับช่วง 4 ทุ่ม 4 ทุ่มไฟดับ 3 ทุ่มกว่าๆ ครับ 3 ทุ่มครึ่ง ฝนตกบึ้มบั้มบึ้มบั้มจนสอดเช้าเลยครับผม สำหรับคลิปนี้ก็บ่มีหยังหลายครับ ขอบคุณพี่น้องที่ติดตามรับชม ขอบคุณทุกๆ คอมเมนต์ครับ ขอบคุณทุกๆ กำลังใจ ขอบคุณพี่น้องทั้งเก่าและใหม่ที่กดเข้ามาติดตาม และเป็นกำลังใจให้บ่าวบอยดินถิ่นอีสาน เอวดินถิ่นอีสาน ซอมมีอีสานพาเลาะเด้อครับผม สำหรับคลิปนี้บ่าวบอยก็เอาไว้ส่ำนี้ซะก่อนครับ พบพ้อกันคลิปหน้าเด้อครับผมพี่น้อง ให้พี่น้องอยู่ดีมีแฮง ร่ำรวยสุขภาพแข็งแรงทุกคนเด้อครับ สวัสดีครับ